นี่ล่ะ ผลของการห้าวหลาย เพิ่งเลิกงานครับ ห้าว ห้าวหลาย ไปเตะตะกร้อมื้อนี้ ไปกระโดดตีลังกา ตะคริวขึ้น เพิ่งเลิกงานครับ เฮ็ดงานกับเต้าเหยาะเต้าเหยาะจั่งซี้ล่ะ ของแท้ โอ้ย มื้ออื่นสิเซามื้อนี้ หน้าแข้งมันปั่นบ่เซานะ ย่างบ่ได้เลยเด้ มันบ่ได้เป็นโดนแล้ว ห้าว มื้ออื่นค่อยเซา สิได้ไปเฮ็ดงาน ขอบคุณครับ